원래 동영상 하나만 찍고 바로 삽질하려고 했었는데, 할 얘기가 있어서. 지금 이제 뒤에 그 잣나무 하나, 요거 보이죠? 그 다음에 또, 저 2개 더 보일 겁니다. 사실 이번 태풍이 그 내륙을 관통하다 보니까 여기 직접적으로 영향을 많이 받을 것 같고, 대단히 위협적인 존재입니다, 사실 저한테. 저 보이시나요? 매우 높은 잣나무인데, 예전에는 몰랐는데, 올해 집안이 많이 약했어요, 산에. 그러다 보니까, 저쪽에 저런 잣나무 하나가 지난번에 바람 좀 불었는데도 이미 뿌리채 뽑혀져 있거든요. 이번 태풍, 이번에 원래 민원을 해서 여기 좀 나무 좀 베어달라고. 왜냐면 저게 넘어지는 순간 저 생육동은 다 그냥 박살나거든요. 했는데, 어떻게 될지는 모르겠습니다. 그리고, 또 이게, 솔직히 너무 불안해요. 네. 또 사람들은 막 그 잣나무는 또 다른 나무와 달리 좀 약간 뿌리가 또 약하다는 얘기도 많이 해주시고 하니까, 사실 저 잣나무가 이제 어떻게 될지, 이번 태풍의 바람이 특히 많이 분다고 하잖아요. 장마 비는 좀 괜찮은 것 같아요. 근데, 장마 때, 이번 태풍의 바람에 과연, 조마조마해요. 그래서, 정말 무사히 이번에 잣나무가 넘어지지 않기를 바라고, 그리고서는, 이제 태풍 지나가고 나면은, 남양주시에 강력하게, 간절하게 민원을 제기해서 나무를 베어달라고 해야 될 것 같아요. 네. 너무 위험해요. 또, 시설도, 여기는 산이고, 보수할 수도 방법도 없고, 이 엄청난 시설이 잘못된 순간에, 여기는 뭐, 그냥 끝이에요. 엄청난 재해를 있기 때문에, 이런 게 자연재해잖아요. 그러니까 우리가 막을 수 있는 건 막아주는 게 좋은 거죠. 그래서, 걱정이, 이번엔 정말 태풍 잘 넘어가야 할 텐데. 근데 저도 이런 걱정하는데, 다른 분들 얼마나 또 걱정하는 분들이 많겠어요. 근데, 나한테 같으면 제가 다른 분들 걱정을 많이 하는데, 이번 태풍은 제가 제 걱정하기도 바빠요. 정말 제 앞가림도 힘들 만큼, 정말, 나무 볼 때마다 아주, 저거 어떻게 저거, 정말 아슬아슬합니다, 지금. 아슬아슬하게 피사의 사탑 같은 식으로 이렇게 기울어져 있는데, 여기가, 이 그러니까 세 그루 너무 기니까 문제가 되는 게 있고, 저쪽에도 또 몇 그루 있지만은, 그건 떠나서 지금 이 뒤에 있는 옆에 있는 이 세 그루가 가장 위협적이에요. 높이는 한 15m 되는 것 같고, 15m 더 되겠는데요. 맨 끝까지 다닌다면 더 되고, 하여간에 지금 이게, 왜냐면 바람 좀 불면 나뭇가지는 막 이렇게 부딪혀 떨어지거든요. 이거 어떻게, 이런 거 원래 사사삭 바로바로 이렇게 베어지고 오지 않나 싶기도 한데 모르겠어요. 뭐 폭염에, 또, 지난번엔 또 장마, 집중호우였나요? 그러다 보니까 다들 바쁘시고, 그래서 이 산에는 요즘 잘 못 오시는 것 같더라고요. 이 산에 들어오는 임도도 완전히 망가져서 제 사륜 포토 트럭이 간신히 올라오거든요. 정말. 완전히 그냥, 근데도 다른데 더 급한 게 많은가 봐요. 그렇겠죠? 네. 그래서 예전 같으면 좀 이럴 때 이렇게 한번 좀 와서 점검해 주시고, 길도 차가게도 다닐 수 있게 임도길 갈 수 있게 좀 해주시고 했는데, 올해는 그런 거 못 하시는 거 보면 아마, 유난히 올해는 또 재해도 많은가 봅니다. 그리고 피해를 보시는 분들이 많은가 봐요. 우선순위에서 밀려 있는 것 같은데, 그렇다 해도 지금 저 뒤에 보이는 저 잣나무는 정말 저한테 오랜만에 또 큰 근심거리를 주고 있습니다. 저 잣나무가 뒤로 이렇게 저를 확 덮쳐 올까봐 걱정스럽습니다. 무사히 태풍 지나가고 또 산림과에서도 나와서 잘 베어져서 농장에 큰 위험 요소 하나 또 잘 사라질 수 있게 여러분들 함께 응원해 주시고 격려해 주시기 바랍니다. 좀 이번엔 좀 싸합니다. 분위기가 조금 제발 좀 태풍이 무사히 지나길 진심으로 바랍니다. 다른 분들도 조심하세요.